딸의 병상 옆에 누워있는 남자를 보고 깜짝 놀란 여인의 사연 지금 시작됩니다. 병원 응급실 문이 요란하게 열렸다. 병상 위에 실린 젊은 여자의 얼굴엔 피가 말라붙어 있었다. 그 옆을 따라 뛰어드는 건 회색 점퍼를 걸친 60대 여인이었다. 지수야, 제발 눈 좀 떠봐. 그녀의 목소리는 떨리고 공기엔 소독약 냄새가 짙게 배어 있었다. 의사와 간호사들이 분주히 움직였다. 정혜는 비틀거리며 벽을 붙잡았다. 몸이 무너질 듯 흔들렸지만 손끝만은 딸을 향해 뻗어 있었다. 하얀 커튼이 닫히며 응급실이 보이지 않게 되자 그녀는 그 자리에 주저앉아 울음을 삼켰다. 어머니, 보호자분 맞으시죠? 간호사가 다가왔다. 환자는 수술이 필요합니다. 바로 들어가야 해요. 정혜는 고개를 끄덕였다. 말 한마디 나오지 않았다. 그녀의 손에서 낡은 반지 하나가 미끄러졌다. 바닥에 부딪히며 딸랑 금소금이 병원 복도에 울렸다. 정혜는 그 반지를 천천히 주워쥐었다. 손끝에 오래된 흔적이 느껴졌다. 그건 20년 전 누군가 떠나며 남겨둔 상처 같은 물건이었다. 그때 옆 복도로 또 다른 환자가 실려왔다. 들것 위에 남자는 얼굴이 피투성이었지만 어딘가 익숙한 인상이 있었다. 간호사가 외쳤다. 한석진 환자 의식 없음. 산소 포화도 떨어집니다. 정혜는 그 이름을 듣는 순간 심장이 철렁 내려앉았다. 한석진. 그 이름이 공기 속에서 부서져 내렸다. 손끝이 식어갔다. 그녀는 아무 말도 하지 못한 채 복도 끝으로 시선을 돌렸다. 바람이 문틈 사이로 스며들며 커튼을 스쳤다. 그 커튼 뒤 딸과 그 남자가 나란히 누워 있었다. 정혜는 한 발짝 다가섰다가 멈췄다. 아니야, 그럴 리 없어. 그녀는 낮게 중얼거렸다. 하지만 오래된 기억 속 그 얼굴이 정확히 떠올랐다. 그날 자신을 떠나며 미안하다는 말도 없이 사라진 남자. 이제 그는 자신의 딸 옆자리에 죽음에 가까운 얼굴로 누워 있었다. 병실의 불빛은 희미했다. 천장의 형광등은 반쯤 꺼져 있었고 침대 옆 심장 박동 모니터의 초록 불빛만이 규칙적인 소리를 냈다. 삐삐. 그 리듬이 마치 세월의 틈새를 두드리는 소리처럼 들렸다. 정혜는 의자에 앉아 있었다. 딸 지수는 산소 마스크를 낀 채 깊은 잠에 빠져 있었다. 그녀의 손끝을 살며시 쥐자 미세한 온기가 느껴졌다. 그 온기 하나에 정혜의 눈가가 다시 젖었다. 괜찮아, 엄마 여기 있잖아. 고개를 들어 옆 침대로 시선을 옮겼다. 커튼 너머에서 희미한 숨소리가 들렸다. 그 속에 낯익은 오래전의 그림자가 있었다. 그녀는 천천히 일어나 커튼을 살짝 젖혔다. 남자가 누워 있었다. 피가 말라붙은 얼굴, 하얗게 질린 입술, 하지만 세월이 지나도 바뀌지 않은 콧날, 인매, 그리고 이마의 작은 점. 정혜의 가슴이 무너졌다. 석진. 그 이름이 입술 사이에서 미끄러지듯 새어나왔다. 그는 눈을 감은 채 숨을 고르고 있었다. 머리맡엔 환자 이름표가 붙어 있었다. 한석진 65세 교통사고 환자. 정혜는 그 글자를 손끝으로 더듬었다. 손끝이 닿는 순간 온몸이 떨렸다. 왜 하필 여기야? 그녀의 속삭임은 거의 숨결에 가까웠다. 눈을 돌리자 딸 지수가 고요히 잠들어 있었다. 너희 둘이 이렇게 나란히 누워 있는 게 이게 무슨 인연이니? 정혜는 조용히 자리로 돌아와 앉았다. 병실의 공기는 무겁고 창밖은 어둠에 잠겨 있었다. 가끔 구급차 사이렌이 멀리서 울렸고 그 소리가 밤의 정막을 갈랐다. 그녀는 손에 쥔 반지를 바라봤다. 20년 전 그가 떠나던 날 남겨둔 그것. 작은 금속의 차가움이 여전히 그대로였다. 당신은 다 잊었겠지. 하지만 나는 하루도 잊은 적이 없어. 눈물이 천천히 떨어져 무릎 위를 적셨다. 그녀는 그 눈물을 닦지 않았다. 그저 조용히 한 사람의 숨과 또 다른 사람의 숨이 한 병실 안에서 얽혀가는 소리를 듣고 있었다. 새벽 공기가 병실 안까지 스며들었다. 창문 틈으로 들어온 찬 바람에 커튼이 미세하게 흔들렸다. 심장박동기의 소리는 여전히 일정했다. 삐삐.
정혜는 간이 의자에 기대 앉은 채 잠들지 못한 눈으로 옆 침대를 바라보고 있었다. 그때 낮은 신음소리가 들렸다. 의역인. 그녀의 몸이 반사적으로 굳었다. 옆 침대의 남자가 천천히 눈을 떴다. 피곤에 절은 눈동자 속에서 빛이 깜빡였다. 정혜는 숨을 멈췄다. 한석진, 그는 산소 마스크를 벗으려다 간호사가 다가오는 걸 보고 멈췄다. 정신 드셨어요? 무리하시면 안 돼요. 그는 고개를 천천히 끄덕였다. 여기가 어디입니까? 한림대 병원이에요. 교통사고로 입원하셨어요. 간호사가 나가고 병실에 다시 정적이 내려앉았다. 정혜는 손끝을 모으며 몸을 낮췄다. 그녀의 시선이 침대 끝으로 향했다. 그의 눈동자가 천천히 움직여 마침내 그녀를 향했다. 혹시 그가 말을 멈췄다. 우리 예전에 어디서 본 적 있나요? 정혜의 가슴이 순간 멈췄다. 시간이 한순간 멈춘 것 같았다. 그녀는 조용히 고개를 돌렸다. 아니요. 처음 봬요. 그의 시선이 그녀 얼굴에 잠시 머물렀다가 다시 허공을 헤맸다. 그런데 이상하게 익숙한 느낌이 들어서 그는 눈을 감았다. 꿈에서 본 사람 같아요. 정혜는 그 말에 입술을 굳게 다물었다. 꿈이라니 그래, 너에겐 그게 꿈이겠지. 그녀는 손을 무릎 위에 올려놓고 천천히 떨리는 숨을 내쉬었다. 커튼 너머로 지수의 고른 숨소리가 들렸다. 그 소리에 정혜는 잠시 마음을 붙잡았다. 저 아이만은 이 사람의 그림자조차 모르고 살아야 해. 그녀는 스스로에게 속삭이듯 다짐했다. 혹시 보호자분이세요? 석진의 목소리가 다시 들렸다. 예, 옆 침대 환자 보호자예요. 따님이신가 봐요. 웃는 소리가 참 좋던데요. 정혜의 눈빛이 흔들렸다. 그녀는 말없이 일어나 창가로 걸었다. 창밖 하늘이 새벽빛으로 희미하게 밝아오고 있었다. 회색과 푸른빛이 섞인 공기가 병실 안으로 번졌다. 그녀의 얼굴은 빛의 절반쯤 잠기고 있었다. 눈빛엔 슬픔이, 입술엔 미묘한 평정이 걸려 있었다. 그녀는 낮게 그러나 분명한 목소리로 말했다. 그 소리를 지키려고 내 인생을 다 썼어요. 그 말의 의미를 석진은 이해하지 못했다. 그저 어리둥절한 표정으로 그녀를 바라볼 뿐이었다. 그리고 다시 눈을 감았다. 정혜는 한 걸음 물러나 딸과 그를 번갈아 바라봤다. 서로 모르는 두 생명이 하나의 공기 속에서 숨쉬고 있었다. 그녀는 작게 한숨을 내쉬며 중얼거렸다. 참 잔인한 인연이다. 낮에 병실은 환하게 밝았다. 창가 커튼이 반쯤 젖혀져 있고 바람에 따라 천이 살짝 흔들렸다. 정혜는 딸의 손을 닦아주며 작은 목소리로 말했다. 조금만 버텨, 지수야. 금방 좋아질 거야. 지수의 손끝이 미세하게 움직였다. 그 움직임 하나에 정혜의 입가가 미소처럼 떨렸다. 그녀가 물컵을 들고 자리로 돌아오려는 순간 뒤쪽에서 낯선 목소리가 들렸다. 혹시 정혜 씨? 그녀의 몸이 굳었다. 돌아보니 석진이 침대에 앉아 있었다. 팔에는 여전히 링거가 연결돼 있었지만 눈빛은 어딘가 또렷했다. 누구 말씀하시는 건가요? 그녀는 애써 침착하게 대답했다. 그는 천천히 고개를 저었다. 아니에요. 그냥 이상하게 그 이름이 떠올라서요. 정혜의 심장이 철렁 내려앉았다. 기억이 돌아오고 있는 거야. 석진은 이마를 짚었다. 이상해요. 어젯밤 꿈을 꿨는데 누군가 나를 계속 부르고 있었어요. 정확히 그 이름이었어요. 석진 씨, 제발 책임이라도 져요. 그의 말에 정혜의 손끝이 떨렸다. 물컵 속 물이 흔들리며 넘칠 듯 출렁였다. 그녀는 급히 컵을 내려놓았다. 그냥 꿈일 거예요. 병원 오면 다들 예민해지니까. 그녀의 목소리는 낮지만 단단했다. 그러나 그 단단함은 곧 깨질 듯한 유리 같았다. 석진은 그녀를 뚫어지게 바라봤다. 이상하죠? 그 목소리가 지금 당신 목소리랑 닮았어요. 정혜는 한순간 숨이 막혔다. 그녀는 시선을 피하며 커튼을 걷었다. 햇빛이 병실로 쏟아져 들어왔다. 햇살이 좋네요. 따님이 빨리 나으실 거예요. 석진의 말에 정혜는 고개를 끄덕였다.
하지만 눈빛은 멀리 허공을 보고 있었다. 그곳엔 20년 전의 병원 복도가 겹쳐 있었다. 하얀 커튼, 똑같은 냄새, 그리고 같은 공기. 그날도 이렇게 밝은 오후였다. 그녀는 차가운 수술대 옆에서 어린 마음으로 손을 쥐고 있었다. 조금만 참아요. 금방 끝나요. 그때 들려왔던 의사의 무표정한 목소리, 그리고 석진의 차가운 등. 정혜는 지금의 커튼을 응시하며 작게 중얼거렸다. 그날도 이렇게 빛이 좋았지. 석진은 그 말에 고개를 들었다. 뭐라고 하셨어요? 정혜는 고개를 저으며 미소를 가장했다. 아무것도 아니에요. 그냥 날씨가 좋다는 말이에요. 석진은 그녀의 눈을 바라봤다. 그 눈동자 속 어딘가 자신이 잊고 있던 무언가가 어렴풋이 반사되는 듯 했다. 그는 조용히 침대에 기대며 중얼거렸다. 이상하게 죄스러워요. 이유도 모르겠는데. 정혜는 아무 말도 하지 않았다. 그저 천천히 돌아서서 딸의 이마에 손을 얹었다. 손끝에 닿는 따뜻한 체온이 지금 자신을 붙잡고 있는 유일한 현실 같았다. 저녁이 병실을 붉게 물들이고 있었다. 햇살이 커튼을 통과해 두 침대를 나란히 비추었다. 지수는 여전히 조용히 잠들어 있었고 정혜는 간호사가 남긴 서류를 정리하며 고개를 숙이고 있었다. 석진은 침대 머리맡에 기대 앉아 있었다. 아직 완전히 회복되지 않은 몸, 하지만 그의 눈빛에는 묘한 맑음이 번지고 있었다. 그는 자신도 모르게 정혜를 바라봤다. 그녀의 손끝에서 반짝이는 무언가가 눈에 들어왔다. 햇살에 닿은 금빛 반지 하나. 작고 오래된 디자인. 그는 눈을 가늘게 뜨며 그 반지를 바라봤다. 순간 머릿속 어딘가에서 기억의 잔해가 무너져 내렸다. 그 반지. 그의 목소리가 미세하게 떨렸다. 정혜는 손을 멈추었다. 예? 그거 내가 준 건데. 시간이 멈춘 듯 고요했다. 정혜의 얼굴이 굳었다. 그녀는 반지를 손바닥으로 감싸쥐었다. 이건 그냥 오래된 거예요. 그녀의 목소리는 평온했지만 눈동자는 이미 흔들리고 있었다. 석진은 머리를 감싸쥐었다. 아니야, 그날 분명히 당신에게 줬어. 그의 시야가 흐릿해지며 과거가 밀려왔다. 한여름의 공기, 젊은 여자가 울고 있었고 자신은 돌아서 있었다. 석진 씨, 제발 책임이라도 져요. 그때의 목소리가 뇌리를 찔렀다. 그는 고개를 감싸주며 헛숨을 내쉬었다. 정혜야. 그 이름을 내뱉는 순간 정혜의 어깨가 미세하게 떨렸다. 그녀는 고개를 들지 못했다. 입술을 깨물며 손바닥을 꼭 쥐었다. 반지가 손바닥 안에서 미세하게 눌리며 자국을 남겼다. 이제 기억났어요? 그녀의 목소리는 낮고 차가웠다. 석진의 눈에 눈물이 맺혔다. 그날 미안했어. 내가 너무 어렸고 두려웠어. 그는 떨리는 손으로 얼굴을 감쌌다. 그때 그 아이는 정혜가 말을 끊었다. 죽었어요. 그 한마디가 병실 공기를 갈랐다. 심장박동기의 소리마저 잠시 멈춘 듯 느껴졌다. 석진은 몸을 일으키려다 고통의 숨을 삼켰다. 정혜야. 그녀는 천천히 일어섰다. 이제 그 이름 부르지 마요. 그 이름은 당신 때문에 상처가 됐어요. 창문 밖으로 해가 지고 있었다. 붉은 빛이 커튼 사이로 스며들어 둘의 그림자를 병실 벽에 길게 느렸다. 정혜의 눈빛에는 눈물 대신 오래된 결심이 번졌다. 당신은 잊었지만 나는 매일 그날을 다시 살았어요. 석진은 고개를 떨궜다. 그의 어깨가 천천히 들썩였다. 그래도 용서받고 싶어요. 정혜는 짧게 숨을 내쉬며 창밖을 바라봤다. 그건 당신이 아니라 하늘이 결정할 일이에요. 그녀는 딸의 곁으로 돌아가 손을 잡았다. 지수의 손끝이 살짝 움직였다. 정혜는 딸의 얼굴을 보며 조용히 미소를 지었다. 그 미소는 고통과 평온이 섞인 표정이었다. 그리고 한마디. 그 아이가 지수예요. 석진의 얼굴이 일그러졌다. 그는 아무 말도 하지 못했다. 눈가에 눈물이 흘러내렸고 정혜는 고개를 숙인 채 병실 밖으로 나갔다. 남은 건 심장 박동기의 일정한 소리뿐이었다. 밤이 깊었다. 병실의 불은 꺼져 있고 커튼 사이로 도시의 희미한 불빛만 스며들었다.
창밖엔 늦은 봄비가 내리고 있었다. 비의 냄새가 창문 틈으로 살짝 들어왔다. 정혜는 복도 끝 창가에 서 있었다. 손에는 아직 반지가 쥐어져 있었다. 작은 금속이 손바닥 안에서 차갑게 식어 있었다. 그녀의 눈빛은 깊고 고요했다. 그때 병실 문이 살짝 열렸다. 정혜 씨. 석진의 낮은 목소리가 들렸다. 그녀는 놀라지 않았다. 그저 천천히 고개를 돌렸다. 석진은 링거를 꽂은 채로 천천히 걸어왔다. 걸음마다 숨이 가빴지만 눈빛만큼은 맑았다. 아직도 그 반지를 가지고 있었군요. 정혜는 대답하지 않았다. 이제 와서 왜 나왔어요? 그는 그녀 옆 의자에 앉았다. 이대로는 못 견디겠어요. 정혜는 비 내리는 창문을 바라봤다. 당신은 20년 동안 잘도 견뎠잖아요. 그의 입술이 떨렸다. 그날 병원에서 울던 당신 얼굴이 한 번도 머릿속에서 사라진 적 없어요. 그럼 왜 돌아오지도 않았어요? 겁이 났어요. 당신이 날 용서하지 못할 거란 걸, 그리고 나도 나 자신을 용서할 수 없을 거란 걸 알았어요. 정혜는 눈을 감았다. 당신은 떠나고 나는 남았어요. 아이도 이름도 다 사라졌지만 그 공백이 내 인생이 됐어요. 그녀의 목소리는 작았지만 그 안엔 20해의 무게가 고스란히 담겨 있었다. 석진은 떨리는 손으로 얼굴을 감쌌다. 이제야 알겠어요. 내가 버린 건 당신이 아니라 내가 살아야 할 이유였어요. 그의 목소리가 갈라졌다. 눈물이 손등을 타고 흘렀다. 정혜는 고개를 들었다. 지금 그 말 나를 위한 거예요? 아니면 당신이 편해지기 위한 고백이에요? 그는 한동안 대답하지 못했다. 그리고 조용히 말했다. 둘 다예요. 그녀는 짧게 한숨을 내쉬었다. 사람이 그렇게 쉽게 용서받을 수 있다고 생각하지 마요. 그렇다면 벌이라도 받게 해줘요. 벌이요? 당신 눈앞에서 매일 그 죄를 되새기게요. 그게 내가 할 수 있는 전부예요. 정혜는 잠시 그를 바라보다가 천천히 고개를 끄덕였다. 그럼 남은 날만이라도 기억 속에서 살아봐요. 그녀의 말에 석진은 눈을 감았다. 마치 오랜 형벌을 받아들이는 사람처럼 고요했다. 밖에서는 빗소리가 조금 더 세졌다. 병원 복도에 비냄새가 스며들었다. 정혜는 창가에 기대어 속삭였다. 당신이 몰랐을 뿐이에요. 그 아이는 지금 내 곁에 있어요. 석진의 눈동자가 흔들렸다. 지수 그 아이가. 그녀는 고개를 끄덕였다. 그래요. 당신이 버린 그 생명, 나는 포기하지 않았어요. 그 말이 끝나자 두 사람 사이의 공기가 무너졌다. 비의 리듬만이 그 자리를 채웠다. 석진은 고개를 숙이며 낮게 중얼거렸다. 살아줘서 고마워요. 정혜는 눈을 감았다. 그녀의 볼을 따라 조용히 눈물이 흘렀다. 이제 그 말 너무 늦었어요. 둘 사이를 가르는 건 창문에 맺힌 물방울 한 줄기뿐이었다. 그 물방울이 천천히 흘러내리며 그들의 세월처럼 긴 자국을 남겼다. 아침 햇살이 병실 커튼 사이로 스며들었다. 창밖의 나무들이 바람에 살짝 흔들리고 새소리가 멀리서 들려왔다. 밤새 내리던 비가 그친 뒤라 공기가 맑았다. 그러나 병실 안의 공기는 이상하리만치 무거웠다. 정혜는 딸 지수의 머리맡에 앉아 있었다. 지수는 회복 중이었고 미세하게 미소를 짓고 있었다. 엄마, 나 이제 좀 괜찮아. 그 한마디에 정혜의 얼굴이 살짝 풀렸다. 그래, 잘 됐다. 그녀는 손을 쓰다듬으며 웃었다. 그러나 그 웃음 뒤엔 깊은 피로가 묻어 있었다. 문틈이 열리며 간호사가 들어왔다. 옆 침대 환자분 상태가 안 좋아지셨어요. 그 말에 정혜의 손이 멈췄다. 한석진 씨요? 네, 호흡이 불안정해져서 중환자실로 옮기려 합니다. 정혜는 자리에서 일어났다. 지수는 엄마의 뒷모습을 바라봤다. 엄마, 어디가? 금방 다녀올게. 그녀는 조용히 커튼을 젖히며 옆 침대로 다가갔다. 석진은 산소 마스크를 쓴 채 누워 있었다. 입술은 바짝 말라 있었고 눈가엔 깊은 주름이 패였다. 그는 눈을 힘겹게 떴다. 그 시선이 정혜를 향했다. 왔네요. 그의 목소리는 바람에 부서질 듯 약했다. 정혜는 고개를 끄덕였다. 괜히 왔어요.
이제 곧 옮긴다면서요. 그는 천천히 미소를 지었다. 이제 옮길 필요 없을 것 같아요. 그 말에 정혜의 눈빛이 흔들렸다. 그는 손을 들어 그녀를 향했다. 가까이 와줘요. 마지막으로 얼굴을 보고 싶어요. 정혜는 잠시 망설이다가 침대 옆으로 다가섰다. 그의 손끝이 그녀의 손등을 스쳤다. 차가웠다. 너무 차가워서 그녀는 본능적으로 손을 덮였다. 그날 당신이 나를 부르던 목소리를 이제야 들을 수 있게 됐어요. 그는 숨을 몰아쉬며 말을 이어갔다. 살면서 제일 잘한 게 뭔지 알아요? 당신을 다시 본 거예요. 정혜는 눈을 감았다. 그 말 하지 말아요. 아니요. 이 말만은 남기고 싶어요. 정혜야, 그때 그 아이를 잃고도 살아줘서 고마워요. 그의 손이 천천히 힘을 잃었다. 모니터의 소리가 점점 느려졌다. 정혜는 그의 손을 꼭 잡았다. 당신이 떠나도 나는 이제 용서할 수 있을 것 같아요. 그녀의 눈가에서 눈물이 흘러내렸다. 삐. 기계음이 길게 울렸다. 간호사들이 달려왔고 정혜는 뒤로 한 걸음 물러섰다. 그녀의 얼굴엔 놀라움도 공포도 없었다. 그저 아주 조용한 눈빛으로 그의 마지막 숨을 바라봤다. 그 순간 병실 창밖으로 한 줄기 바람이 들어왔다. 그 바람이 커튼을 흔들며 석진의 얼굴 위를 스쳐 지나갔다. 정혜는 속으로 중얼거렸다. 이제 그 아이 곁으로 가요. 당신 벌은 여기까지예요. 햇살이 천천히 병실 안으로 번졌다. 그녀의 손 안에는 반지가 쥐어져 있었다. 그 반지는 여전히 차가웠지만 이상하게도 마음 한구석은 따뜻했다. 비가 내리고 있었다. 장례식장 입구에 흰 국화꽃이 줄지어 놓여 있었다. 검은 양복을 입은 사람들이 우산을 들고 무표정한 얼굴로 드나들었다. 공기 속엔 향 냄새와 젖은 흙 냄새가 섞여 있었다. 정혜는 검은 옷차림에 단정한 머리핀을 꽂고 있었다. 작은 손가방을 들고 천천히 장례식장 안으로 들어섰다. 사람들은 그녀를 모르는 눈으로 바라봤지만 그녀는 시선을 받지 않았다. 영정 사진 앞에는 미소 짓는 중년 남자의 얼굴이 있었다. 그 얼굴이 생전보다 평온해 보였다. 정혜는 몇 발자국 다가갔다. 향이 타들어가는 소리만 들렸다. 그녀는 국화 한 송이를 집어들었다. 손끝이 젖어 있었다. 그 꽃을 내려놓으며 조용히 중얼거렸다. 당신이 그토록 도망치던 죄, 결국 당신이 끝까지 안고 갔네요. 옆에서 조문객이 물었다. 고인은 가족분이신가요? 정혜는 고개를 저었다. 그냥 아는 사람이에요. 오래전에 잃어버린 인연이에요. 그녀의 목소리는 낮았고 담담했다. 그녀는 영정을 잠시 바라보다가 손에 쥔 반지를 꺼냈다. 20년 동안 버리지 못했던 금속 조각. 그녀는 그것을 영정 앞 향로 옆에 조용히 내려놓았다. 이제 돌려줄게요. 이제 나도 자유로워지고 싶어요. 비가 점점 거세졌다. 천장 위에서 떨어진 빗물이 장례식장 유리벽을 타고 흘러내렸다. 그 물길이 마치 세월의 자국처럼 길게 이어졌다. 정혜는 고개를 숙였다. 당신이 버린 아이는 이제 훌륭히 자랐어요. 그 아이가 웃을 때마다 나는 살아있다는 걸 느껴요. 그녀의 눈가에서 눈물이 한 줄기 흘렀다. 그러나 이번엔 슬픔이 아니었다. 마치 긴 싸움이 끝난 뒤의 평온함 같았다. 그녀는 손등으로 눈물을 닦고 조용히 장례식장을 나섰다. 밖으로 나오자 봄비가 얼굴에 닿았다. 그녀는 우산을 펴지 않았다. 하늘을 올려다보며 잠시 눈을 감았다. 비가 머리카락과 어깨를 적셨다. 멀리서 자동차 경적 소리가 희미하게 들렸다. 그녀는 천천히 걸었다. 도시의 회색빛 속에서도 새잎이 돋은 나무들이 길가에 서 있었다. 그 나뭇잎마다 빗방울이 반짝였다. 정혜는 속으로 중얼거렸다. 이제 그날의 빗소리가 나를 괴롭히지 않겠지. 그녀의 걸음은 느렸지만 단단했다. 그리고 어느새 그녀의 입가에 아주 미세한 미소가 떠올랐다. 햇살이 창문 너머로 부엌 식탁 위에 부드럽게 번졌다. 어제 내린 비 덕분인지 공기가 맑았다. 열린 창문 사이로 새소리와 국 끓는 소리가 함께 들려왔다. 정혜는 앞치마를 두르고 국자를 들고 있었다.
작은 주전자에서는 물이 끓으며 김을 내뿜고 있었다. 엄마, 오늘 반찬은 또 국물 요리야? 지수가 부엌으로 들어오며 웃었다. 팔에는 아직 깁스가 남아 있었지만 얼굴빛은 훨씬 좋아졌다. 정혜는 미소를 지었다. 몸이 다 낫기 전까지는 따뜻한 것만 먹어야 해. 지수는 식탁에 앉아 엄마가 차려놓은 된장찌개의 냄새를 맡았다. 이 냄새 어릴 때부터 변함없다. 정혜는 손을 멈추지 않고 말했다. 그땐 힘들어도 이 맛 하나로 버텼지. 창밖에서는 햇빛이 부엌 바닥의 물자국 위로 반짝였다. 정혜는 그 빛을 잠시 바라봤다. 이제는 더 이상 과거의 그림자가 떠오르지 않았다. 그녀의 눈빛은 단단하고 평온했다. 식탁 위엔 반찬이 가지런히 놓여 있었다. 멸치볶음, 시금치나물, 김치전 한 접시. 지수가 젓가락을 들며 말했다. 엄마, 이 반찬들 파는 가게 차려보는 건 어때? 정혜는 놀란 듯 눈을 크게 떴다. 가게? 응, 이름은 봄의 식탁. 이제는 좋은 일만 시작했으면 좋겠어. 정혜는 잠시 웃었다. 그 웃음엔 옛날의 슬픔이 아닌 새로운 온기가 섞여 있었다. 그래, 그 이름 참 좋다. 지수가 엄마의 손을 꼭 잡았다. 그 손끝에서 따뜻한 체온이 전해졌다. 엄마, 이젠 괜찮지? 정혜는 잠시 창밖을 바라봤다. 햇살이 흰 커튼 사이로 부드럽게 스며들었다. 그래, 괜찮아. 이제 진짜 괜찮아. 두 사람은 조용히 마주 앉았다. 국을 뜨는 소리, 젓가락 부딪히는 소리, 그리고 창밖의 새소리가 어우러져 평화로운 일상의 리듬을 만들었다. 정혜는 그 소리 사이로 속삭였다. 이젠 그 사람 생각이 나도 미움보단 고맙다는 마음이 들어. 지수는 고개를 끄덕였다. 그럼 잘 된 거야. 엄마가 이겼네. 정혜는 웃었다. 그 웃음 속엔 오랜 세월의 눈물이 녹아 있었다. 그래, 이제는 내가 이겼어. 그녀는 국자를 내려놓고 조용히 햇살 아래 앉았다. 봄의 바람이 잔잔히 불었다. 시장 골목 끝, 봄의 식탁이라는 새 간판이 햇살에 반짝였다. 하얀 천 위에 파란 글씨로 적힌 가게 이름이 마치 오랜 기다림 끝에 피어난 꽃 같았다. 정혜는 문을 열고 나왔다. 가게 앞 벤치에는 노란 국화 한 송이가 놓여 있었다. 그녀는 잠시 그 꽃을 바라보다가 살짝 미소 지었다. 또 왔나 보네. 참 고집도 세지. 지수는 가게 안에서 손님에게 반찬을 포장해주고 있었다. 엄마, 손님 또 왔어요. 김치전 2개요. 응, 금방 구워줄게. 정혜는 부엌으로 들어가 반죽을 저었다. 지글지글 기름에 부치는 소리가 가게를 채웠다. 밖으로 나가면 길가에는 분홍 벚꽃잎이 바람에 흩날리고 있었다. 정혜는 잠시 손을 멈추고 그 광경을 바라봤다. 그녀의 얼굴에 빛이 고요히 닿았다. 그 빛이 이마의 주름마다 스며들며 부드럽게 번졌다. 가게 문이 열리고 한 아주머니가 들어왔다. 여기 반찬이 그렇게 맛있다면서요? 정혜는 환하게 웃었다. 맛은 모르겠지만 정성은 가득해요. 그녀는 국자에 찬 국을 떠서 맛을 봤다. 된장의 구수한 향이 코끝을 감쌌다. 그 향 속엔 지난 세월의 눈물도 회한도 사랑도 모두 녹아 있었다. 그래, 이렇게 사는 게 벌이라면 이제는 달콤한 벌이네. 지수가 다가와 어깨에 손을 올렸다. 엄마, 점심 먹고 산책 갈래요? 정혜는 잠시 생각하다 고개를 끄덕였다. 그래, 오늘은 좀 걷자. 날씨가 참 좋네. 두 사람은 가게 문을 닫고 길로 나섰다. 햇살이 따뜻했고 바람이 부드러웠다. 도로 옆 벚꽃이 바람에 흩날리며 그들의 머리 위로 하얗게 내려앉았다. 정혜는 하늘을 올려다보며 속삭였다. 민서야, 잘 가. 그리고 고마워. 그녀의 눈가에 미소가 번졌다. 지수는 옆에서 아무 말 없이 엄마의 손을 잡았다. 두 사람의 그림자가 도로 위에 나란히 길게 늘어졌다. 햇살 속에서 정혜의 걸음은 느렸지만 단단했고 그 발자국마다 새로운 봄의 냄새가 피어올랐다. 구독, 좋아요, 알림 설정은 저에게 큰 힘이 됩니다. 오늘도 시청해 주셔서 감사합니다.